సిహెచ్ఎన్ఆర్ఆర్ క్రియేషన్స్ యూట్యూబ్ ఛానల్కి స్వాగతం అండి. మీరు నా ఛానల్ని ఆదరించండి, సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి. ఇప్పుడు ఈరోజు మన టాపిక్ వచ్చేటప్పటికి ఈ ప్లంబింగ్ మెటీరియల్ నేమ్స్ గురించి మనం ఎక్స్ప్లెయిన్ చేసుకుందాం. ఎందుకని ఈ టాపిక్ ఇవాళ చూస్ చేసుకున్నానంటే, నా షాప్కి వచ్చిన వాళ్ళని నేను చాలా వరకు కస్టమర్సే కావచ్చు, ప్లంబర్సే కావచ్చు, టెక్నీషియన్స్ ఎవరినైనా సరే నేను క్లోజ్గా అబ్జర్వ్ చేసింది ఏంటంటే, కొద్దిమంది ఈ నేమ్స్ పెట్టి అడగడానికి చాలా ఇబ్బందిగా ఫీల్ అవుతుంటారు. వాళ్ళకి కొంతమందికి కొత్తగా నేర్చుకున్న ప్లంబర్స్కి కొంతమందికి ఏం అడగాలి ఏంటి, నేమ్స్ ఏంటి కూడా క్లియర్గా తెలియదు. సో వాళ్ళందరికీ ప్లస్ కస్టమర్స్ కొంతమంది మా పనులు మేమే చేసుకుంటాం, కొంచెం చిన్న పనే కదా ఇది ఈ మెటీరియల్ ఏం అడగాలి అని వాళ్ళకి కూడా ఉంటుంది. సో వాళ్ళకి ఐటీఐ చదివిన చిన్నపిల్లలకి వాళ్ళకి అందరికీ ఈ మెటీరియల్స్ నేమ్స్ తెలిస్తే ఒక అవేర్నెస్ వస్తుందని ఈ టాపిక్ చూస్ చేసుకొని ఈ టాపిక్ మీద మీకు ఇవాళ నేను ఎక్స్ప్లెయిన్ చేయడం జరుగుతుంది. ఫస్ట్ వచ్చేటప్పటికి ఇవన్నీ 1 ఇంచ్ మెటీరియల్ తీసుకున్నానండి మీకు చూపించడానికి. 1 ఇంచ్ అండ్ 3/4 కూడా ఉన్నాయి ఇందులో. ఫస్ట్ వచ్చేటప్పటికి ఎల్బో గురించి చెప్తున్నాను. ఇది 1 ఇంచ్ ఎల్బో అండి. ఈ మెటీరియల్ అంతా సిపివిసి మెటీరియల్ అండి. ఈ 1 ఇంచ్ ఎల్బో, ఈ 1 ఇంచ్ ఎల్బోనా షాపు వాళ్ళు ఎవరు ఇచ్చింది 1 ఇంచా కాదా అన్నది మనం చెక్ చేసుకోవాలనుకుంటే ఇక్కడ ప్రతి మెటీరియల్కి ప్రతి ఫిట్టింగ్కి ఇక్కడ బ్యాక్ సైడ్ ఉంటుంది, కొన్నిటికి ఫ్రంట్ సైడ్ని ఇస్తాడు. ఇది 1 ఇంచ్ అని 1 ఇంచ్ అని ఉంటుంది చూడండి. 1 ఇంచ్ సిపివిసి. ఇది సిపివిసి అయితే సిపివిసి అని ఉంటుంది. యూపీవీసీ మెటీరియల్ ఉంది, దాని గురించి వేరే టాపిక్లో చెప్పుకుందాం. అదైతే యూపీవీసీ అని ఉంటుంది. పీవీసీ అయితే పీవీసీ అని ఉంటుంది. సో ఈ అన్ని ఫిట్టింగ్స్ వచ్చేటప్పటికి సిపివిసి ఫిట్టింగ్. ఈ ఎల్ బెండ్ ఎక్కడ వాడతామంటే, మ్యాక్సిమం మన పైప్ లైన్ ఒక బెండ్ తిరగాలి, కనెక్షన్కి బెండ్ తిరగాలి అన్నప్పుడు, సో ఈ 90 degrees బెండ్ తిరగాలనుకున్నప్పుడు ఈ ఎల్బో మనం యూజ్ చేస్తామండి. దీన్ని ఎల్బో అంటాం, వాడుక భాషలో బెండ్ అంటాం. సో ఈ విధంగా దీని ఫిట్టింగ్ వస్తుందండి. దీనిలోనే టైప్స్ వచ్చేటప్పటికి ఎల్ బెండ్లో 1 ఇంచ్ ఎల్ బెండ్లో టైప్స్ వచ్చేటప్పటికి ఇంత బెండ్ తిరగక్కర్లేదు, కొంచెం షార్ట్గా తిరిగితే చాలు, నాకు అంత బెండ్ అవసరం లేదు అనుకున్నప్పుడు 45 బెండ్ యూజ్ చేస్తామండి. సో ఈ 45 బెండ్ వచ్చేటప్పటికి కనెక్షన్ ఇచ్చిన తర్వాత దీని ఫిట్టింగ్ ఇలా ఉంటుంది. సో ఇంత 90 degrees బెండ్ అవ్వకుండా 45 degrees బెండ్ తిరుగుతుంది. దీన్ని మనం 45 బెండ్ అంటాం. 1 ఇంచ్ ఇంటూ 45 అని ఉంటుంది సిపివిసి మెటీరియల్. 1 ఇంచ్ 45. దీన్ని మనం అడగాలనుకుంటే 45 బెండ్, 45 ఎల్బో అని అడగచ్చు. సో ఇంకోటి ఈ బెండ్లో ఇంకొక వెరైటీ ఏంటంటే రెడ్యూసర్ బెండ్ అండి. ఇది 1 ఇంచ్ ఉంటుంది, ఇటేపు 3/4 ఉంటుంది. మనకి ఎలా కావాలంటే అలా రెడ్యూస్ చేసుకోవచ్చు. ఇప్పుడు ప్రస్తుతానికి మీకు నేను ఎక్స్ప్లెయిన్ చేసేది ఏంటంటే 1 ఇంచ్లో ఉండి 3/4 ఎలా మనం రెడ్యూస్ చేయాలి బెండ్ దగ్గర నుంచి. ఇది వచ్చేటప్పటికి 1 ఇంచ్, ఇటు నుంచి 1 ఇంచ్ పైప్ లైన్ వెళ్ళినప్పుడు దీన్ని 30కి పైప్ లైన్ లాగాలనుకున్నప్పుడు ఈ రెడ్యూసర్ బెండ్ వేసుకుంటాం. బెండ్ తిరగాలి అనుకున్నప్పుడు ఇది 30కి పైప్ అండి, 3/4 పైపు. సో ఇటు నుంచి 1 ఇంచ్ కనెక్షన్ వెళ్ళి ఇటు నుంచి 3/4 కనెక్షన్ మనకు అవుట్పుట్ కానీ ఇన్లెట్ కానీ, లేదంటే 30కి నుంచి అంగుళం లాక్కు రావడం కానీ, ఏదైనా మనకు అక్కడ సిచ్యువేషన్ బట్టి అంగుళం నుంచి 30కి వెళ్ళాలి, బెండ్ తిరగాలనుకున్నప్పుడు ఈ బెండ్ వాడతాం. దీన్ని మనం అడగాలి అనుకుంటే 1 ఇంచ్ 3/4, 1 ఇంచ్ 3/4 ఎల్ బెండ్ లేదంటే ఎల్బో అని అడుగుతాం. సో తర్వాత ఇది వచ్చేటప్పటికి 1 ఇంటూ హాఫ్, 1 ఇంటూ హాఫ్ ఇంచ్ అంటే మనం ట్యాప్కి ఎక్కువగా వాడతాం. మనం ట్యాప్ కనెక్షన్ లాగాలి, ఇలా పైప్ కనెక్షన్ ఇచ్చిన తర్వాత, ఇలా కనెక్షన్ ఇచ్చిన తర్వాత ఇక్కడ మనం బెండ్ తిరిగిన ట్యాప్ కనెక్షన్ ఇవ్వాలనుకున్నప్పుడు ఈ బ్రాస్ బెండ్ని వాడతామండి. దీన్ని మనం అడగాలి అనుకుంటే, సో ట్యాప్ కనెక్షన్ ఎలా వస్తుంది, ట్యాప్ కనెక్షన్ ఎలా వస్తుంది, ఇది వాల్కి ఇలా ఉండిపోతుంది. ఇక్కడ బెండ్ తిరిగి మనం ట్యాప్ కనెక్షన్ అనుకున్నప్పుడు ఈ బ్రాస్ బెండ్ యూజ్ చేస్తాం. ఈ బ్రాస్ బెండ్ అనేది లేకపోతే మటుకు మనం ట్యాప్ కనెక్షన్ ఇవ్వలేము. ఈ బ్రాస్ బెండ్కి ఇన్నర్ థ్రెడ్ వస్తుంది, మన ట్యాప్కి వచ్చేటప్పటికి అవుటర్ థ్రెడ్ వస్తుందండి. ఇది వచ్చేటప్పటికి ఇన్నర్ థ్రెడ్ వస్తుంది 1/2 ఇంచ్, ఇది 1/2 ఇంచ్ అవుటర్ థ్రెడ్ వస్తుంది. ఇది ట్యాప్ కనెక్షన్ కాటికి మనం బ్రాస్ మెటీరియల్ వాడామంటే మ్యాక్సిమం ట్యాప్ కనెక్షన్గా వాడతాం. సో ఇది వచ్చేటప్పటికి 1 ఇంటూ హాఫ్ బ్రాస్ ఎల్బో. 1 ఇంటూ హాఫ్ బ్రాస్ ఎల్బో అంటే ఇది ఇస్తారు షాప్ వాళ్ళు. సో మీరు మెటీరియల్ అడగాలనుకుంటే 1 ఇంచ్ బ్రాస్, 1 ఇంటూ బ్రాస్ ఎల్బో అనొచ్చు. ఇప్పుడు టీ గురించి చెప్పుకుందామండి.
ఇప్పుడు ఒకే లైన్లోంచి మనం సపరేట్ ఇంకో లైన్ లాగాలనుకున్నప్పుడు, ఇప్పుడు ఇలా చూడండి, ఫిట్టింగ్ ఇచ్చిన తర్వాత మీకు అర్థమవుద్ది. ఇదంతా 1 ఇంచ్ లైన్ వెళ్తుంది. మళ్ళీ మనకి ఇంట్లోకి కానీ లేదంటే అవుట్కి కానీ బయటికి కానీ ఎటన్నా మనం ఒక లైన్లోంచి ఇంకొక లైన్ లాగాలి, 1 ఇంచ్ లాగాలనుకున్న సిచ్యువేషన్లో మనం టీని వాడతాం. ఇలా వెళ్ళే లైన్లోంచి మళ్ళీ ఇది ఒక కనెక్షన్ లాక్కోవాలనుకున్నప్పుడు ఇటువంటి సిచ్యువేషన్లో టీని మనం వాడతామండి. టీ జాయింట్ అంటాం దీన్ని మనం వాడుక భాషలో. ఇది వచ్చేటప్పటికి 1 ఇంచ్ సిపివిసి టీ అని రాసి ఉంటుంది. సో దీన్ని టీ అంటాం. ఈ టీలోనే ఎల్బోలకు ఉన్నట్టు రెడ్యూసర్ టీ కూడా ఉంటుంది. ఇది వచ్చేటప్పటికి అంగుళంలోంచి 3/4 కనెక్షన్ లాగాలనుకున్నప్పుడు మనం ఈ కనెక్షన్ వాడతాం. ఇది అంగుళం లైన్ వెళ్తుంది. మనం ఇంకొక చోటకి 3/4 లైన్ లాగాలనుకున్నప్పుడు ఈ రెడ్యూసర్ టీని వాడతాం. దీన్ని మనం అడగాలి అనుకుంటే 1 × 3/4 రెడ్యూసర్ టీ అని అడిగితే చాలు. లేదు అంగుళం 35గా రెడ్యూసర్ టీ ఇవ్వండి అన్నా కూడా అర్థమైపోద్ది షాప్ వాళ్ళకి. తర్వాత ఇప్పుడు ఈ లైన్ వెళ్తుంది, మధ్యలో మనం ఒక ట్యాప్ కనెక్షన్ లాగాలనుకున్నా, ఏదన్నా కనెక్షన్ బ్రాస్ కనెక్షన్ ఇవ్వాలి అనుకున్నా, ఇప్పుడు ఇది బ్రాస్ టీ యూజ్ చేస్తాం. ఇది కూడా సేమ్ ఎల్బో మనం ఇందాక చెప్పినట్టే అంగుళం అర బ్రాస్ టీ అని అడిగితే ఈ ఫిట్టింగ్ని అంగుళం అర బ్రాస్ టీ అని అడుగుతామండి. సో ఇది కూడా ఇక్కడ కనెక్షన్ వెళ్తుంది, ఒక కనెక్షన్ వెళ్తుంది. ఈ కనెక్షన్ వెళ్తుంటే మధ్యలో ట్యాప్ కనెక్షన్ కావాలి అనుకున్నప్పుడు దీన్ని వాడతాం. ఇలాగే ఈ ట్యాప్ కనెక్షన్కి కానీ ఏదైనా మనం బ్రాస్ కనెక్షన్ కావాలనుకున్నప్పుడు ఈ అంగుళం అర బ్రాస్ టీ అని అడుగుతాం.